guys, welcome back to your channel once again. Fist Fight Gaming ఎత్తిన guys ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను అనుకుంటున్నాను. రే యశ్వంత్ గా గ్లూ వాలీరా ప్లీజ్ రా ఒక గ్లూ వాలీ. రాస్మస్ బ్రో గ్లూ వాల్ వదలవా ప్లీజ్, గ్లూ వాల్ వదలవా. థ్యాంక్స్. ఇద్దాం పదా తుక్కులేద్దాం. గ్లోబల్ చాట్ అన్నమాట. దీపు ఇచ్చేయిట్రా. మనం నలుగురు ఒకే సైడ్ వెళ్దాం. ఒక్కొక్కరు సోలో వద్దు, నలుగురు ఒకే సైడ్ వెళ్దాం. చెప్పేది వినండి. ఇది గ్లోబల్ చాట్ అమ్మా. వాళ్ళు ఎట్లా ఆడతారో మనకు తెలీదు, మనం ఎట్లా ఆడతాం వాళ్ళకి తెలీదు. గ్లోబల్ వాళ్ళతో ఆడతాండి ఇది. సచిండు గుర్రాడు. ఒకరికైతే దూలు తిరిపోయిందిరా. ఇడిగో పాప్ దాదా గద్దలకున్న గణేష్ రా. ఇంకో అమ్మాయి కూడా నాకు రా. ఇద్దుని పండ పెట్టేసిన ఈడుండేవాళ్ళు. అది ఓపి గాయస్. ఉండే వాళ్ళందరినీ లేపేసాం ఫస్ట్ కొట్టిన గురుగుల్ని. రాస్మస్ బ్రో మైక్ ఆన్ చేయి. రాస్మస్ బ్రో మైక్ ఆన్ చేయి. సరే పరిచయం చేస్తాం. నో గ్రానైట్స్ బ్రో, గ్రానైట్స్ మాత్రం తీసుకోవద్దండి. నా బాటగాలు తీసుకున్నా వాళ్ళు గ్రానైట్స్ వేసినా మీరు వేయకండి, ఓకేనా? గుర్తుపెట్టుకోండి. ఇప్పుగా నీకు నెక్స్ట్ మ్యాచ్ నేను ఇది ఇస్తా. పద ఇంటి పైకి మాత్రం ఎక్కద్దండి గాయస్. బ్రో ఇంటి పైన మాత్రం వద్దు బ్రో. ఎవడు వచ్చింది డైరెక్ట్ గా. అమ్మా చూసుకున్నా నేను బ్రో. దీపుగానే ఫాలో అవుతా. కమింగ్ 18 is కమింగ్. ఒక్కొక్కటి లేపేద్దాం. I am back. ఓడు బ్రో. యార్ రివైవ్ చేద్దాం. రివైవ్ ఏంటి? ఎవరైనా రివైవ్ ఏంటి ప్లీజ్. వచ్చి రివైవ్ ఏంటి ప్లీజ్. బబ్లు రివైవ్. ఈడొకడు ఉన్నాడు కొట్రావాడిని. నా కింద ఒకడు ఉన్నాడు కొట్రావాడిని. లాలేస్తున్నాడు బబ్లు, లాలేస్తున్నాడు. విన్నరా కిందకి రా బబ్లు. కొట్టువాడిని బిన్నెళ్ళు కొట్రావాడిని. గ్లూవాల్ బ్రేక్ చేయరా ఉంది కదా. గ్లూవాల్ బ్రేక్ చేయరా అంటే కొట్టు. అరే బాట్గా గన్ ఎత్తుకొని కొట్రా. వెనకాల నుంచి కొట్రా. నీ ఆటే నిన్ను పెట్టుకున్నాను చూడు రూమ్ లో. నీకంటే ఇంకొని పెట్టుకుంటే మేలరా. దిపు వెళ్తా. నీ ఆట నువ్వు ఓడిపోతే నీ వల్ల మాకు నష్టం కదా. దీపు వాళ్ళ పైన ఉన్నారు వెళ్ళరా. దీపు ఒకడు వాడు పైన ఉన్నాడు రా. బీ కేర్ఫుల్. సూపర్. లాలేరా. అవునరా దీపు. అరే దీపు M1W వదులురా. M1W వదులు. సాబ్ M1W వదులురా. M1014 పర్వాలేదు ఏదో ఒకటి. నాకేదో ఒకటి గన్ పర్వాలేదు. పద బ్రో చేద్దాం పద. అరే నా ఎన్ని కిల్లులు రా? 2. మా ఫ్రెండ్ 3 కిల్లులు. ఓపీ బోల్తే వేరే లెవెల్ ప్లేయర్స్. స్క్వాడ్ వర్సెస్ స్క్వాడ్ అంటే దడ్డ పుట్టితే మా ఫ్రెండ్ డైరెక్ట్ వెళ్ళిపోతాడు. బ్రో కోరి రైట్ సైడ్ అరే కొట్రా. అరే రివైవ్ సూపర్ బ్రో. రివైవ్ నేను అయిపోయినా. దీపు లేపురా. లేపు. నేను ఒక చేత్తో ఆడుతాను. నీ వెనకాల ఉన్నాడు రా బబ్లు. నీ వెనకాల ఉన్నాడు. నీ కనబడదు. దీపు వెళ్ళరా. అదే నీ రైట్ సైడ్ అక్కడ ఉన్నాడు చూడు. దీపు కొట్టు. సూపర్ అంతే బ్రో. రాస్మస్ వెళ్ళు.
హెడ్ షాట్ మా వాడు దీపు గారు హెడ్ షాట్ కొట్టినాడు ఉడ్బెక్కర్తో. నువ్వా? సరే సరే. మా దీపు గారు ఉన్నాడు ఇంకా వాడు ఒక్కడే ఒకడు వాడిని ఒక్కడు లేపండి రా దమ్ముంటుందిరా. వాడు చూసుకున్నాడండి. ఇప్పుడు నీ దగ్గర ఉన్నాడు వాడు. బబ్లు గారు ఎట్లా ఆడుతూ గైస్. ఈ మ్యాచ్ లో విన్నర్ నేనైతే ఆల్రెడీ చెప్పాను. నేను మీరు గెలిచకపోయినా నేను మీకు కావాల్సింది పంపిస్తానన్నాను. కావాలి పంపించేసి ఆల్రెడీ. నాకు తెలిసి యశ్వంత్ గారికి గెలుస్తాను. బ్రేక్ చేయి బ్రేక్. సూపర్. లాలేరా అంటే వీడు. ఎవరైనా MNW అని వదులుతారా ప్లీజ్? MNW వదులు. ఎవడో ఒకటి వదలండి తీసుకుంటా చాలు. నాకు వెస్ట్ హెల్మెట్ వదులురా. వెస్ట్ హెల్మెట్ గ్లూవాల్ వదులుతా. గ్లూవాల్ వదులు. దీపు 3 ఉన్నాయంట. ఒకటి రా అంటే 100 గ్లూవాల్. అది చాలే ఇంకా దుమ్ము చూద్దాం. దీపు నీ సైడ్ ఒకటి వచ్చిడ్రా. కొట్రావండి. దీపు నాకా థామ్సన్ రా. కొరనాలు థామ్సన్ కొట్టింది అనుకున్నా. వీడియో వచ్చి కొట్టాడు. క్రోనో హెడ్ షాట్ కొట్టినాడు. బ్రో ఆడండి బ్రో, బాగా ఆడండి బ్రో. రాస్మస్ బ్రో నేను నిన్నే చూస్తాను. ఆడు బాగా ఏదో వచ్చినాడు. ఇంకోటి ఉన్నాడు. నాకు చేసిన వేసేయండి. అరే ముందు ఉన్నాను కొట్టంతా బాగా ఆడతా. వేరే లెవెల్ రాక్స్టార్ బ్రో. ఓపీ ఆడుతున్నావు. ఇంకోటి ఉన్నాడు అక్కడ. ఇవ్వాలి సూపర్. వాడు ఓపెన్ చేసిండు. కొట్టు. సూపర్. ఎయిట్ షాట్. సూపర్ యార్. సూపర్ గా ఆడుతున్నారు అందరూ. ప్లేయర్లు అంటే మీరే. అరే MNW వదలండి రా. ఎవడైనా MNW వదులురా. అయితే వదులు. ఎవడో వెస్ట్ వదులు. రిపేర్ కిట్ వదలండి రా బాబు. రిపేర్ కి మా ఫ్రెండ్ ఇచ్చినాడులే. నేను 4 కిలో అంట చీపుగా. దీపుగాడు ఎగేసుకొని వెళ్ళిపోతాడు అబ్బా పొడిచేలాగా. వాడి కోసం నేను రావాలా ఊరికే. దీపుగా అరే చచ్చిపోతే చూసిరా పచ్చి లేపచ్చి వాళ్ళని. నాకు చేసినంత నేను కొత్తా ఉన్నా. నేను నాకు చేసినంత తీసుకొని బూయా కొట్టాలంతే కావాలా. కానీ మీరు బూయా కొట్టండి నేను చూస్తా. ఎవరు రా కొట్టింది? అడిగినాడు కదా. దిగిపోయింది. వేరే లెవెల్లో దిగింది. బాట్గా గాలి తరిమిన తరగే నువ్వే నాకు నువ్వే చలి. తరిమిన తరగే. అందరూ సోలోగా వెళ్ళండి బ్రో. సోలోగా వెళ్ళండి. సోలోగా నిశ్చయంగా ఆడండి ఆట. ఇంక 2 మ్యాచ్లు ఒక్క రౌండ్ ఇవ్వకూడదు బ్రో. నా కొడుకు ఒక్క రౌండ్ ఇవ్వకూడదు. దిగిపోవాలి. వేరే లెవెల్లో దిగిపోవాలి ఒక్కొక్కడికి. కూకండ్రా కింద కూకండ్రా. మీకు అది చెప్తా. వేరే లెవెల్లో దిగిపోతుంది. కొట్టండ్రా. ఏడున్నారు కూడా. మిమ్మల్ని అందరు కొడతాను ఏంద్రా.
ఒక్క కిల్ ఏంట్రా మరి చాలా ఒక్క కిల్ కూడా ఇవ్వట్లేదు రే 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 మంచి కిల్ రా నాకు కిల్ ఇలా అమ్మా దీపు గానే లేపేస్తున్నాడు వాడికంటే ముందు పోవాల అడ్డం పడేది మాకు మా వాడు ఏ లేపు కొడతాడు వాడు నేను చెప్పలా వాడిని పిలిచకపోయింటే బాగుండ్రా ఊరికే పిలిచినా వాడిని లేకపోయింటే మందే బుయ్యా నేనే కొట్టేసి రాక్ స్టార్ బ్రో వేరే లెవెల్ ఆడుతున్నాడు రాక్ స్టార్ బ్రో రే ఈ మ్యాచ్ వదిలేండి ఈ మ్యాచ్ వాళ్ళకి వదిలేండి ప్లీజ్ ఎవరు వాడు అప్పుడే 10 కొట్టిండంట పెద్ద ప్లేయర్ లెక్క రే దింపుతా రారా అమ్మాయి నన్ను కొడతావా తన్ను తింటే కానీ ఒక తన్ను తింటే ఆగరే పట్టే కానీ వెనకాల నుంచి ఊరు కొట్టిండ్రా బా రే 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 ఓకే రే రివైవ్ చెప్పలే నేను ఒకరిని నాక్ చేసినాను రా కష్టపడి ఒకరిని నాక్ చేసినాను రా ఈసారి MP5 నేను ఈసారి ఏమన్నా పెట్టాను అన్ని తీసుకోవాలి గ్రనేట్లు మాత్రం వాడద్దండి బ్రో ఈసారి డెజర్ట్ ఈగల్తోనే కొట్టాను బ్రో దీపు ఓన్లీ డెజర్ట్ ఈగల్ యార్ ఎక్కువ పర్వాలే బట్ డెజర్ట్ ఈగల్తోనే కొట్టరా ఏం భయపడద్దు 495 హెడ్షాట్ కొడతాలా మనం బట్టు దిగిపోవాలి వేరే లెవెల్లో రే ఓన్లీ డెజర్ట్ ఈగల్ గుర్తుపెట్టుకోండి రే దీపు ఓన్లీ డెజర్ట్ ఏం పర్వాలే ఓన్లీ డెజర్ట్ పడింది కుర్రోడికి ఒక్క ఛాన్స్ ఇచ్చేస్తే ఏంద్రా వేరే లెవెల్లో కొడతాడు వాడు ఎవడ్రపడు కొడతావరా కొడతావు అరే MP40 ఓడరా వాడతాను ఇది రే ఎదురుగున్నాడు దీపుగానే కొడతారా రే డెజర్ట్ ఈగల్ వాడండి బ్రో బాట్లా బ్రో మీరు డెజర్ట్ ఈగల్ వాడండి డెజర్ట్ తో కొట్టండి రే ఓన్లీ ఫిష్ తో గుద్దండ్రా ఫిష్ తో గుద్దితే వేరే లెవెల్ ఉంటుంది ఫిష్ తో గుద్దండ్రా వాడు అడిగినారా దీపు చీటింగ్ దీపు చెప్పినా